హాయ్ హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో స్వీట్ పొటాటోతో ఒక మంచి రెసిపీ అయితే చూపిస్తున్నాను. సో ఆ రెసిపీ కోసం అయితే నేను 4 స్వీట్ పొటాటోస్ తీసుకొని ఇలా చిన్న పీసెస్ లాగా కట్ చేస్తున్నాను. ఏం లేదండి, స్పెషల్ రెసిపీ అంటూ ఏం లేదు. స్వీట్ పొటాటోని వాటర్ లేకుండా ఉడికించి టేస్టీగా ఎలా చేసుకోవాలో చూపిస్తున్నాను అంతే. సో స్వీట్ పొటాటోస్ని ఇలా చిన్నగా పీసెస్గా కట్ చేసుకొని ఇలా ఒక బౌల్లో వేసుకొని ఇలా ఉడికించుకోవాలి. వాటర్ అనేది వేయకుండా ఆవిరితోనే ఉడికించుకోవాలన్నమాట. సో ఇలా మధ్య మధ్యలో ఆ ప్లేట్ అనేది తీస్తూ మనం కలుపుతూ ఉండాలి. అండ్ సెకండ్ టైం ప్లేట్ ఓపెన్ చేసినప్పుడైతే కొద్దిగా లైట్గా సాల్ట్ వేసాను. సాల్ట్ యాడ్ చేసుకునే వాళ్ళు యాడ్ చేసుకోవచ్చు, లేదంటే స్కిప్ చేయొచ్చు. సాల్ట్ యాడ్ చేసుకుంటేనే చాలా బాగుంటుంది టేస్ట్ అయితే. ఒకసారి ఈ రెసిపీ ట్రై చేయండి, మీకు ఎలా వచ్చిందో కమెంట్ చేయండి. అండ్ తప్పకుండా ఈ వీడియోని అయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయడం అయితే మర్చిపోవద్దు ఫ్రెండ్స్. బాయ్.